นี่คือเป็นภูเขา ภูบ้านม่วงคำ ตำบลนาตาลลาน มื้อนี้ผู้ข้าปานคำผสม พามาชมถ้ำชมเหวได้ อยู่ภูบ้านม่วงคำ ตำบลนาตาล แต่ว่ายาคูยาซานี่ บ่มีไผอยู่ได้กุฏิหลังนี้ ว่างเปล่า ว่างเปล่า หม่องนี้ก็สิเป็นหิน สงกสงเงกพี่น้องนี่ หินหม่องนี้นี่ ย่างไปเรื่อยๆ นะ ยาคูยาซาเพิ่นพามาเที่ยว มากับเสียงยะเสียงยามเด้อมื้อนี้ เนี่ย ตอนนี้สิเป็นไฮ่นาเขาเจ้าได้ นาสมประสงค์เจ้าได้ อันนี้คือเป็นไม้ช้างน้าวเลย เป็นฮักยาพี่น้อง ยาบำรุงร่างกายเด้ ไม้ช้างน้าว อันนี้ก็คือเป็นถ้ำ อันนี้คือเป็นถ้ำฤาษีด้วย อันนี้ถ้ำฤาษี ลงไปแล้วก็มีถ้ำอยู่ได้ นี่คือถ้ำฤาษีบ้านม่วงเลยนะ ลงไปมีถ้ำ มีถ้ำ แต่เขาเจ้าปิดถ้ำแล้วนะ นี่คือถ้ำฤาษีบ้านม่วงคำ ตำบลนาตาล ยามลงก่อนนี้ปีนกกไม้ลงไปนี่ ปีนกกไม้ลงไปแล้วก็ปีนขึ้นมานี่แหละ ลงได้อยู่นะ ลงได้อยู่ ลงได้อยู่นะก็ได้ ลงได้อยู่ เขาจะลงหาลงได้อยู่ได้ ลุงเคยขึ้นลงนะหั่นล่ะ ลงได้อยู่ ผมเคยมาก็ 10 กว่าปีแล้วนะ ลงได้อยู่ มีทางลงอยู่ได้ ที่ลงไปใต้ผมบอก เออ ลงถ้ำนี่ ลงหั่นแล้วมีทางขึ้นมาอยู่ได้ โอ้ หักหัวได้ไหม ยากนำผมเด้ โอ้ นั่นคือมีสังกะสี ไปลงข้างหน้าบ่ เฮามาบ่ครับ